ދައްކަން އުޅެނީ މަންތިރިއަށް މައި އެރި ވާހަކަ. މިފަހަރުގެ މަންތިރި އެޕިސޯޑްތަކުގަ ހަމަ ހުސް ސެލެބްރިޓީސްގެ ވާދަވެރިކަމާ މި އުކުޅުތައް އަޅުމެންނަށް ފެނިގެންދިޔަ އެހެން ގޮތަކަށް، އެހެން ސިފައެއްގަ ދޯ ކުޅިވަރުގެ ތެރެއިން. ހަމަ އެކަނި އެއްކަ ބުނެ ބައިވެރިވާން އެންމެން އެކީގަ ލިބޭ ހަމަ ފުރުސަތަކަށް ވާނީ އެކަހަލަ. އެހެން ޕްލަސް ވަރަށް ބައިވަރު މެމޮރީސް ދޯ އެންމެން އެއްކޮށް. ދެން ފައިނަލްގަ ހަމަ އަނެއްހެން ބުނާނަމަ ހީކުރި ގޮތާ ހިލާފަށް ގޭމް ހުރީ. ކިޔާދިން ގޭމްތައް ވެސް ނޭނގުނު ރަނގަޅަކަށް. އެއީ މިބުނީ ބެލީ ވެސް ނުބައި ވީޑިއޯތަކެއް ހަމަ އަނެއްހެން ބުނާނަމަ. ފެށުނީއްސުރެ މަންތިރީގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކަށް ބައިވެރިވެވިއްޖެ. ދެން މި ފަހަރު އެއާ ތަފާތުކޮށް ދެ ވާހަކަ ޕްރޮޑިއުސަރ ހަމަ ފުރަތަމަ މީޓިންގަސް ކިޔާދިން ތަފާތު ވާނެކަން. ދެން އެއީ އަސްލު ބޭނުންވާ އެއްޗަކީ. މިސާލަކަށް ފިހާރައަކަށް އެއްޗެހިތަކަށް ބަލަ. ދެން ކުރީ ޕްރޮގްރާމުގަ އަނެއް ޖާދުމެން ފާހަގަކޮށްލި އަނެއް ހަގީގަތަށް ވެޖިޓަބަލް މި އެއްޗެހިތަކުގެ ގިނަ ފަހަރު ފްރޫޓްސް އެއްޗެހިތައް ނަން ނޭނގޭ އެއްޗެހިތައް ހުރޭ. އެހެންވީމަ މި ބައެއް ފިހާރަތަކަށް ގޮއްސަ ހުރިހާ އެންމެން އެކީގަ އެ ފްރޫޓްސްތަކުން މިސާލަކަށް ވަސް ޖެހުނީމަ މި މިވެނި ނަމެއް ކިޔާ ފްރޫޓެއްކަން އެނގޭނެ. ހަގީގަތަކު ބުނާނަމަ ވަރަށް އުނދަގޫ. ދެން ވަރަށް އުފާކުރަން އަސްލު މިވަގުތުގެ ބުނެލަން ބޭނުންވޭ ޖާދުމެން ޓީމުގަ އަނެއް އަލީ ސުޕާރީ. އަލީ ސުޕާރީ ހަމަ ގައިމުވެސް އެންމެން ހަމަ ބުނި މީ ނުފެނި އަތްލާފަ އިނގޭނެ އެއްޗެއް ނޫންކަން. ދެން އުއްމު ކުޅުވާ ގޭމެއް ދެން ކުޅެންތާ ޖެހޭނީ. އައިސަތާ އިތުރު. ރަނގަޅު ވާހަކައެއް. ޓީމުގެ އެންމެ ރުޅިގަދަ މެމްބަރަކީ ކޮބާ؟ އައިމެން ޓީމްގެ. ޝަރާ ގެސް، އަނެއް، ޝުހާ ގެސް ކުރާނީ ޝުހާމެން ޓީމް. ދެން ޖާދު ގެސް ކުރާނީ ޖާދުމެން ޓީމް. ޝަރާ. ޝުހާ. އޯކޭ. ލީޑަރަކަށް ހަމަ އޮން ޕޮއިންޓުކަން އެއާ. ހުރިހާ ގޭމެއް 100 ފަހަރަށް ކިޔާދޭން ޖެހެނީ ކާކަށް؟ ނަތާ. ތީތި ދެން ޝުހާއަށް ކަންނޭނގެ ދޯ. އައިސް މި ބޮލުގަ އަޅާ އެއްޗިސް އަޅާ ދެން ކިޔާދޭން. ޝުހާ ދެން ވަރަށް ކްލެރިފައި ކުރާނަ. އަސްލު ހަމަ ބައިވެރިވާނަން. އެއީ ފުރުސަތެއް ލިބިއްޖެ ބައިވެރިވާން މި ތިބީ ހަމަ. އެކަމަކު އަނެއް ސްޓޫޑިއޯ އެކަނި އެބައިވެސް ގެންދަމުން އައުޓްޑޯ ހަމަ ކުޑަކޮށް ނުކުމެލުން އެއީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭނެ ކަންނޭނގެ. އޭރު ގިނަ ބަޔަކަށް ވެސް ފެނިފަ މި މީހުން ކުރާ މަސައްކަތްތައް. އެއީ ކަންނޭނގެ އަސްލު. އޯޑިއެންސްގެ ފޯރިއާ އޯޑިއެންސްއަކާ އެއްކޮށް ގެންދާ ހިތްވަނީ ދޯ. ޔެސް، ހަމަ ބައިވެރިވާނަން. ހަމަ ގުޅާލައިފިޔާމު ހަމަ ޝުހާ ޓައިމް އޮތިއްޔާމުން ހަމަ އަންނާނަން. ދެން ކުރިން ހަމަ މިކޮޅުން ގެނައި ކަންނޭނގެ ގޭމް ޝޯތަކެއް ހަމަ އެގޮތަށް ބޭރުގަ ކުޅުން ދޯ. އެކަހަލަ ގޮތަކަށް އައި ވުޑް ލަވް ހަމަ ކުރިން ޖާދުމެން ވެސް ކުޅުނި ކަންނޭނގެ ދޯ ބޭރުގަ. މިބުނީ އޭކަ ސެލެބްރިޓީ ޗެލެންޖެއް ނޫން. ދަންމާނު ކަހަލަ ގޮތަކަށް ދޯ. ޔެސް. އެކާ ކޮންމެސް ވަރަކަށް އެކަ މިޔާ ގުޅުން ހުރި. ސަޕޯޓް ކުރާނެ ރަނގަޅު އޯޑިއެންސްއަކާ ތަންކޮޅެއް މެންޓަލީ އެންޑް ފިޒިކަލީ ހަމަ ހިތްވަރު ލެވޭނެ މަސައްކަތްތައް ދޯ.